بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. އެންމެހާ ރިވެތި ޙަމްދު ސަނާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ މަތިވެރިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ ޢިލްމުގެ ސަބަބުން އިންސާނާއަށް މާތްކަމާ މަތިވެރިކަން ދެއްވި ހުރިހާ ޢިލްމެއް ލިބިވޮޑިގެންވާ އިލާހު. އަޅަމެން ޢިލްމު ދެއްވުން އެދި ދަންނަވަނީ އެ އިލާހުގެ ޙަޟްރަތުން. އިސްލާމްކަމުގެ މަތިވެރި ނިޢުމަތް އަޅަމެންނަށް ފޯރުކޮށްދެއްވުމަށް މެދުވެރިކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އެކަލޭގެފާނު ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެއްވުނު ޢިލްމު މީސްތަކުންނަށް ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދެއްވާފަ. ޝައްކެއް ނެތް ގޮތުގަ ޢަރަބި ބަސް އުނގެނުމަކީ ދީނުގެ ތެރެއިން ވާ ކަމެއް. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، تعلموا العربية فإنها من دينكم. މާނައީ، ތިޔަބައިމީހުން ޢަރަބި ބަސް އުނގެނޭށޭ. ފަހެ ހަމަކަށަވަރުން އެއީ ތިޔަބައިމީހުންގެ ދީނުގެ ތެރެއިން ވާ ކަމެކޭ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، ޢަރަބި ޢަރަބި ތަޢުލީމު އުނގެނުމަކީ ފަރްޟެކޭ. ހަމަކަށަވަރުން ޢަރަބި ބަސް ވަނީ ދީނުގެ ތެރެއިންނޭ. އެ ދެނެގަތުމަކީ ފަރްޟެކޭ، ވާޖިބެކޭ. ފަހެ ހަމަކަށަވަރުން ޤުރްއާނާ ސުންނަ ދެނެގަތުމަކީ ފަރްޟެކޭ. ޢަރަބި ބަހުން ނޫނީ އެ ދެނެއެއް ނުގަނެވޭނެ. އެކަމަކާ ލައިގެން މެނުވީ ވާޖިބު ފުރިހަމަ ނުވާ ކަމަކީ ވާޖިބެކޭ. އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގަ އެތައް ދުޢާތަކާ ތަސްބީޙަތަކެއް ކިޔަމު. އޭގެ ފަހުގަވެސް ޛިކުރުތަކާ ދުޢާތައް ކުރަން. ހެނދުނާ ހަވީރުގެ ދުޢާތައް ކުރަން. ޤުރުއާން ކިޔަވަން. ޢަރަބި ބަސް ނޭނގޭ މީހާ އެ ހުރިހާ އެއްޗެއް ކިޔަވަނީ ކިޔޭ ނުކިޔޭ އެއްޗެއް ނޭނގޭ ޙާލުގަ. އެނގޭހާވެސް އެއްޗަކީ ދުޢާ ކުރެވޭކަން. އެކަމަކު ކުރާ ދުޢާގަ ކިޔޭ އެއްޗެއްގެ މާނައެއް ނޭނގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، قل هل يستوي الذين يعلمون والذين لا يعلمون. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށި، ދަންނަ މީހުންނާ ނުދަންނަ މީހުން، އެބަހީ ޢިލްމު ލިބިގެންވާ މީހުންނާ ލިބިގެން ނުވާ މީހުން ހަމަހަމަ ހެއްޔޭ؟ އެހެންކަމުން ޢަރަބި ބަސް އުނގެނެންވީ ދީނީ ކަމެއްގެ ގޮތުގަ އެކަން ދެކިގެން، ވާޖިބެއްކަމުގަ ދެކިގެން. ހަމައެކަނި އިމްތިޙާން ކަރުދާހެއްގަ ވާ ހުސްތަންތަން ފުރާލުމުގެ މަޤްޞަދުގައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إنا أنزلناه قرآنا عربيا لعلكم تعقلون. މާނައީ، ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އެ ޤުރްއާން ޢަރަބި ބަހުން ބާވާލެއްވީ ތިޔަބައިމީހުން ބުއްދި ކުރުމަށޭ. ކޮންމެ ޢިލްމެއް އުނގެނުން ކަމުގައި ވިޔަސް، އިޚްލާޞްތެރި ނިޔަތަކާއެކު ފެށުމަކީ، އެކަމުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބި، އެކަން ކުރަން ފަސޭހަވުމަށް އޮތް އެންމެ ރަނގަޅު ގޮތް. އެހެންކަމުން ޢިލްމު އުނގެނެންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު އަދާގެން، އެ އިލާހުގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ. ދުނިޔަވީ ބޭނުމެއްގަ، މިސާލަކަށް، ރަނގަޅު ވަޒީފާއެއް ހޯދުމުގެ ބޭނުމުގަ، ނުވަތަ މޮޅު ސެޓްފިކެޓެއް ހޯދުމުގެ ބޭނުމުގަ ފަށައިފިނަމަ، އެހިސާބުން ތިމާގެ އިޚްލާޞްތެރިކަން ގެއްލުނީ. ޢަރަބި ބަހުގެ ޢިލްމު އުނގެނުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކަށް ހަދަންވީ، ކީރިތި ޤުރްއާނަށާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޚިދުމަތެއް ކޮށްދިނުން. މިހެން ވެއްޖެނަމަ، މި ޢިލްމު އުނގެނުމަށް ފަސޭހަވެގެންދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެފަދައިން އަބަދުވެސް އޭނާ އެ ކުރަމުންދާ މަސައްކަތުގެ ފުރިހަމަ އުޖޫރަ ލިބޭނެ ކަމުގެ ޔަޤީންކަން އޮންނާނެ. އެބަހީ ދުނިޔޭގެ ބާއްޖަވެރިކަމާ އާޚިރަތުގެ ބާއްޖަވެރިކަން. ފިލާވަޅުތައް ދުވަހުން ދުވަހަށް ފަރިތަކުރުމަކީ ކިޔަވާ ކުއްޖަކަށް ވަރަށް މުހިއްމު ކަމެއް. ތިމާގެ ޝޭޚަކީ ހަމައެކަނި ފޮތްކަމުގަ ނުހަދާ. އެހެން ވެއްޖެނަމަ އެނގޭ އެއްޗަކަށް ވުރެ ކުށް ގިނަވާނެ. ސަބަބަކީ މިއީ ވަރަށް އުނދަގޫ ޢިލްމަކަށް ވެފަ، މި ޢިލްމުގަ ކުރިއަރާފައިވާ މީހުން ވެސް ބައެއްފަހަރު މައްސަލަތަކުގަ ބަނދެވޭ ގޮތްވޭ. ގަވާއިދުތަކުގެ ބައެއް ކަހަލަ މައްސަލަތައް ޙައްލުކުރަން ދަތިވޭ. މި ޢިލްމު އަދި އެހެން ޢިލްމުވެސް ރަނގަޅަށް އުނގެނެން އެދޭ މީހަކު ނަމަ، ގިނަގިނައިން އެހެން މީހުންނަށް ޢިލްމު ފޯރުކޮށްދިނުމަށް ސަމާލުކަން ދޭންވާނެ. އެހެނީ، ޢިލްމަކުން ކުޑަމިންވަރެއް ފޯރުކޮށްދީފިނަމަ، ތިމާއަށް އެއިން ލިބޭނެ އެއްޗެއް ނެތް. ތިމާގެ އަތުގައިވާ ޢިލްމު އެކީ އެކަށް ފޯރުކޮށްދީފިނަމަ، އެއިން ބައެއް ތިމާއަށް ލިބޭނެ. ޢިލްމު އުނގެނުމުގަ ގެންގުޅެންޖެހޭ ރިވެތި އުޞޫލުތަކަށް ތަބާވެ، ނަމޫނާ ޝަޚްޞިއްޔަތުތައް ދެނެގަނެ، އެފަދަ މީހުންނަށް އިޙްތިރާމް ކުރުން ނުހަނު މުހިއްމު. މީގެ ސަބަބުން ތިމާ މަގުފުރެދިގެން ދިޔުމުން ރައްކާތެރިކޮށްދޭނެ. އެހެން މީހުންގެ ލޯބި ލިބޭ ފަދަ މަތިވެރި ޝަޚްޞަކަށް ވުމަށް ގަދައަޅާ މަސައްކަތްކުރޭ. މީހުންގެ ނަފްރަތު ލިބޭ ފަދަ އެއްވެސް ކަމެއް ނުކުރޭ. އަބަދުވެސް ޞާލިޙު މާތް އެކުވެރިން ޚިޔާރުކުރޭ. އެކުއުޅޭ މީހުންނަކީ އެމީހުންގެ އަސަރު ތިމާގެ ދިރިއުޅުމަށް ކުރާނެ ބައެއްކަން ދަނޭ. ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން އާދަކުރޭ. ޙަޔާތުން ބީވެގެންދާ އެންމެ ހިނދުކޮޅެއް ވެސް އަނބުރާ ނުގެނެވޭނެކަން ކަށަވަރު. ކޮންމެ ޙައްޤުވެރިޔަކަށް ވެސް އެމީހެއްގެ ޙައްޤު އަދާކުރަން ޖެހޭނެ. ޢިލްމުގެ ޙައްޤެއް ވާކަން ދެނެގަނެ، އެ ޢިލްމު އެހެން މީހުންނަށް ފޯރުކޮށްދިނުން. ތިމާ މި ދުނިޔެއާ ވަކިވުމަށް ފަހުގަވެސް އެއިން ފައިދާ ލިބި ލިބި ހުންނާނީ އޭރުން. ދެދޫ ފަރިތަކުރެވޭތޯ ބަލަ. ވާހަކަ ދެއްކުމުގަ ތިމާގެ ދޫ، ލިޔުމުގަ ތިމާގެ ގަލަން. މިކަންކަން ފަސޭހަކުރުމަށް ތަފާތު މަސައްކަތްތަކެއް ކުރެވިދާނެ. އަޑުއިވޭވަރަށް ގިނަގިނައިން ކިޔާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާގި އެދުމަށްފަހު، އުސްތާޛުންގެ ގާތުން އެހީތެރިކަމަށް އެދޭ. ކިޔުން ރަނގަޅު ކުރުމަށާ ކުށްތައް ދެނެގަތުމަށްޓަކާ އުސްތާޛުންގެ ގާތުން ގިނަގިނައިން އެހީތެރިކަން ހޯދާ. ދަރިވަރުން ނުވަތަ ކުލާހުގެ ބައިވެރިންގެ އެހީތެރިކަން އަބަދުވެސް ހޯދަންވާނެ. ޢިލްމު ހޯދުމަށް ލަދު ނުގަނެ. ފިސާރި ކެރިގެން ނޫނީ ކުރިޔަކަށް ނުދެވޭނެ. ވީމާ ގިނަގިނައިން ކުދިންނާ ޢަރަބި ބަހުން ވާހަކަ ދައްކާ. އަދި ލިޔުމެއް ކިޔާނަމަ އެކުދިންނަށް ވެސް އިވޭވަރަށް ކިޔާ. ކޮންމެ ދުވަހަކުވެސް އެންމެ މަދުވެގެން އެއް ޖުމްލަ އިޢުރާބު ކުރޭ. އަދި ޖުމްލައެއް ލިޔޭ. އިޢުރާބު ކުރުމަށް މަޖައްލާއެއްގައިވާ ޖުމްލައެއް ނުވަތަ ޤުރްއާނުގެ އާޔަތެއް ނުވަތަ ޙަދީޘެއް ނެގިދާނެ. މަސައްކަތް ނިމުމުން އުސްތާޛެއްގެ ގާތުން ނުވަތަ އެކުވެރިއެއްގެ ގާތުން އެއްކަލަ ޖުމްލަ އިޢުރާބު ކުރެވުނު ގޮތް ރަނގަޅުތޯ ބަލާ. އަދި އަލަށް ހެދި ޖުމްލަވެސް ރަނގަޅުތޯ ބަލާ. މިގޮތުން ކުށެއް ހެދިފައިވާނަމަ އޭގެ ސަބަބު ދެނެގަނެ. އަދި އެކުށް ދެވަނަ ފަހަރު ތަކުރާރު ވިޔަ ނުދީ، މިގޮތަށް ކޮންމެ ދުވަހަކުވެސް ތަކުރާރު ކުރޭ. ފަހުގެ ނަޙުވު ފޮތްތައް ބަލާ މަޢުލޫމާތު މުއްސަނދި ކުރުމަށް ވެސް މަސައްކަތް ކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާގިފުޅާއެކު ރަނގަޅަށް މަސައްކަތް ކޮށްފިނަމަ، ވަރަށް އެދެވޭ ނަތީޖާތަކެއް ފެންނާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، ޢިލްމު އުނގެނުމާ ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެންގެ ހިތްނިޔަތް އިޞްލާޙު ކުރައްވާ، ކުރާ މަސައްކަތުގައި ބަރަކާތްލައްވާ، މަސައްކަތުގެ ފުރިހަމަ ދަރުމަޔާ ޘަވާބު ޙާޞިލުވާނެ މަގު ތަނަވަސްކޮށްދެއްވުން. އަދި ދެއްކުންތެރިކަމުން ސަލާމަތްކޮށްދެއްވާ، ރައްކާތެރިކޮށްދެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ ޢިލްމު އިތުރުކޮށްދެއްވާށި. އާމީން. وصلى الله وسلم على سيدنا محمد وآله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين. آمين.